ఇప్పుడు కూడా దగ్గర ఉన్నాయి. ఇప్పుడు ఉందా మేడం ఉందా? మధ్యాహ్నం పోయింది ఇంటికి. మధ్యాహ్నం అయిందా? నేను మేడం గారికి ఫోన్ చేసి చెప్తా ఉండు. నీకు తీసుకొచ్చి లేదు ఏంది మేడం? ఏమైంది? ఎందుకు తెలియదు. తెలిసి మేడం నిన్న వచ్చారు. పెర్సీ మేడమా? అయితే స్నాక్స్ అన్ని చెక్ చేశారు, అన్ని తెచ్చారు. ఎందుకని మొత్తం తీసుకున్నారు. యాప్లో సున్నుండి ఇచ్చారు. అయితే మా హస్బెండ్కి ఈరోజు చెప్పారు, ఫోన్ చేసి చెప్పారు నిన్న స్నాక్స్ చెక్ చేసినప్పుడు. స్నాక్స్ పండ్లేక తెచ్చింది నీకు ఏంది అలాగా? అన్ని తెచ్చారు. ఎందుకు తినగలుగుతాను మొత్తం తీసుకున్నారు. నేను మీ మేడంతో మాట్లాడతలే. నేను మీ మేడంతో మాట్లాడతాను.